ายดีทุกคน พี่น้องทั้งฝั่งลาว ฝั่งไทย แล้วก็ต่างประเทศเนาะ มื้อนี้ได้ตำมะละกออีกจ้ะทุกคน ผักเฮามื้อนี้ผักหลายแน่เนาะ ผักเฮามีบัวละพา ถั่ว แล้วก็เขือเนาะ แล้วก็ผักบุ้ง ให้เพื่อนทุกคนเนาะ มีกระเพาะไก่นำด้วย ไตไก่ บ่ว่าหลายอย่างทุกคนเนาะ เดี๋ยวเลย ก่อนเราจะกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ยายเด้อจ้า เพื่อจะบ่พลาดคลิปใหม่ๆของยายเนาะ เข้ามารับชมนำกันเด้อจ้า จะได้กะเป็นกำลังใจให้กันเด้อ เปิดสามช่องทางเนาะ เฟซบุ๊ก แล้วกะยูทูบ แล้วกะเฟซเนาะ ยายแฟนเพจ แล้วกะเฟซบุ๊กเพจยายคำมัน แล้วกะยูทูบเนาะ ยายพากินพาเที่ยวเนาะทุกคนเนาะ ฝากมาเข้ารับชม เข้ามาติดตามให้เด้อทุกคนเด้อ กดไลค์กดแชร์ให้เด้อ เป็นกำลังใจให้กันเนาะ อันนี้แหนมเนื้อนะทุกคน แหนมเนื้อ ไว้หาทุกคน มาลงมือกันเลย ขออนุญาตค่ะ มาซุกมา อ้าว มันตกทุกคน โอ้ ความแข็งเนาะทุกคนเนาะ ติดมือนางทุกคน นี่มันอ่ะ จะไปหล่นโคยบ่ได้เนาะ เขาลาย เขาลายแล้วก็มาไปแล้วเก่งเนาะ ไปมามีแต่เขา ไปกินยังมาเลยมัน บัวละพาอันนี้ก้อยเห็ดเนาะทุกคน ก้อยเห็ดก้อยกุ้ง ก้อยปลาซิวเนาะ แบบสุกนะทุกคน แบบดิบก็บ่กินเลย คักเด้อ ก้อยเห็ด เห็ดออกหลายเดือน ทางบ้าน ทางนาเนาะ สุกทุกคน บ่ออกขาวเนาะ หนึ่งนะทุกคน มาใหม่เนาะ ล้างตามากิน ล้างตา จะได้กินดีๆ ไปโป่งใส่ตาทุกคน กินก็กินดีๆ แม่นกินแนวแซ่บๆ กะบ่ลืมอาหารบ้านเฮาทุกคนเนาะ แกงเห็ด แกงหน่อไม้ ขั่วจิ่ว ขั่วแมงคามเนาะ ขั่วแมงขนุน ตำบักหุ่ง แกงกบ แกงเขียด แกงปู แกงปลา อาหารบ้านเฮาเนาะทุกคน อีสานบ้านเฮานะ อาหารอีสานบ้านเฮา ผมหวานนะ เนี่ย ก็จะเป็นอย่างไรขาวๆ ทุกคน ใส่มะฮุ่งว่ะ เอา กินหยังมันทุกคนมีแต่ข้าว โอ้ มีแต่ข้าว อันนี้ นี่ หาลายทุกคน หยิบบ่ได้เนาะ บ่วงซดอย่างเดียว กรอบ น้ำใหม่ด้วย ยังอันหนึ่งเนาะ สาย ยังอันสุดท้าย คำสุดท้ายแล้วทุกคนเอ้ย จะได้น้ำมันมาได้ มันแน่นทุกคน ขออนุญาตใส่แข้วนะ จะไว้แข้วแฮนก็ว่าทุกคนเอ้ย อิหยังเลย ตะไคร้ ไข่ก็เป็นลาวๆ คำสุดท้ายท้ายสุด แต่ก็น้อยกับพัก ก็เลยก็ใช่ก็เลยตามเรื่องคนเด้อ เป็นกำลังใจให้กันเด้อจ้ะ ไปนอนทุกคน เลิกแล้ว บ๊ายบาย